హాయ్ అండి, వెల్కమ్ బ్యాక్ టు ఆహా భలే రుచి. ఈరోజు వీడియోలో ఒక హెల్దీ సూప్ రెసిపీని చూద్దామండి. మనకి జలుబు దగ్గు ఉన్నప్పుడు గొంతుకి హాయిగా ఉండేలాగా ఇలా జింజర్ గార్లిక్ సూప్ని ఒకసారి ట్రై చేయండి. జలుబు నుంచి దగ్గు నుంచి చాలా ఉపశమనం ఉంటుందండి. ఇది పిల్లల నుంచి పెద్దల వరకు ఎవరైనా తీసుకోవచ్చు. ఇది తీసుకోవడం వల్ల మనకి ఇమ్యూనిటీ కూడా పెరుగుతుందండి. చాలా టేస్టీగా ఉంటుంది, అలాగే తయారు చేసుకోవడం కూడా చాలా ఈజీ అనమాట. మరి ఎంతో హెల్దీ అయిన ఈ రెసిపీని ఎలా తయారు చేసుకోవాలో వీడియోలోకి వెళ్ళి చూసేద్దాం. ముందుగా స్టవ్ ఆన్ చేసి ప్యాన్లోకి నేను ఇక్కడ 1 టీ స్పూన్ వరకు నెయ్యి యాడ్ చేసుకుంటున్నానండి. నెయ్యి కొంచెం వేడయ్యాక దీనిలోకి సన్నగా కట్ చేసుకున్న వెల్లుల్లి రెబ్బలు ఒక 7-8, అలాగే చిన్న అల్లం ముక్కను కూడా ఇలా సన్నగా కట్ చేసి వేసుకుంటున్నాను. వీటిని మీరు కావాలంటే ఒకసారి క్రష్ చేసి కూడా వేసుకోండి, మీకు ఎలా వీలుంటే అలా వేసుకోండి. బాగా సన్నగా చాప్ చేసి వేసుకోవాలి. ఇలా వేసుకున్న తర్వాత వీటిని బాగా ఫ్రై చేసుకోవాలి. ఒక 3-4 నిమిషాల పాటు మీడియం ఫ్లేమ్లో పెట్టేసుకుని బాగా వేయించుకోవాలి. ఇవి బాగా వేగితే మనకి టేస్ట్ బాగుంటుంది. చూసారు కదా, ఇవి ఎర్రగా వేగాయి. ఇలా వేగిన తర్వాత సన్నగా కట్ చేసుకున్న క్యారెట్ ముక్కలు కూడా నేను ఇక్కడ ఒక అరకప్పు వరకు వేసుకున్నాను. మీరు ఇంకా మీకు నచ్చిన వెజిటేబుల్స్ వేసుకోవాలనుకుంటే బీన్స్ అలాంటివి కూడా మీరు వేసుకోవచ్చు. నేనైతే ఓన్లీ క్యారెట్ మాత్రం వేసాను. క్యారెట్ కూడా కొంచెం సేపు ఫ్రై చేసుకున్నాక ఒక 2.5 కప్పుల వరకు నీళ్ళని వేసుకోవాలి. నీళ్ళు వేసుకున్న తర్వాత దీనిలోకి కొద్దిగా ఉప్పును కూడా యాడ్ చేసుకుని ఒకసారి బాగా కలుపుకొని మూత పెట్టేసుకొని 4 నుంచి ఒక 5 నిమిషాల పాటు బాగా నీళ్ళని మరిగించుకోవాలి. ఇప్పుడు ఒక గిన్నె తీసుకొని దానిలోకి 1 టేబుల్ స్పూన్ వరకు కార్న్ఫ్లోర్ వేసుకోవాలి. ఆ తర్వాత దీనిలోకి కొంచెం వాటర్ని కూడా వేసుకొని బాగా మిక్స్ చేసుకోవాలి. ఎక్కడ కూడా ఉండలు లేకుండా బాగా కలుపుకోవాలి. ఇది చిక్కదనం కోసం అండి. ఇప్పుడు నీళ్ళు బాగా మరిగి ఉంటాయన్నమాట. ఒకసారి మూత తీసి చూద్దాం. ఇలా బాగా నీళ్ళు తెల్లేటప్పుడు మనం కలిపి పెట్టుకున్న కార్న్ఫ్లోర్ వాటర్ని కూడా ఒకసారి బాగా మిక్స్ చేసుకొని దీనిలో యాడ్ చేసుకోవాలి. ఇలా వేసుకున్న తర్వాత దీన్ని బాగా కలుపుకోవాలి. ఇది సూప్ కొంచెం చిక్కబడుతుంది. మనం కార్న్ఫ్లోర్ వాటర్ వేసిన తర్వాత సూప్ అనేది కొద్దిగా చిక్కగా అవుతుంది. దీనిలోనే ఇప్పుడు టేస్ట్కి తగ్గట్లుగా ఉప్పు, అలాగే మిరియాల పొడి, నేను వచ్చేసి ఒక 15 వరకు మిరియాలు తీసుకుని ఇలా దంచి వేసుకుంటున్నాను. కొంచెం జలుబు దగ్గు ఉన్నప్పుడు మిరియాలు కొంచెం ఎక్కువగా ఉంటే మనకి గొంతుకి బాగుంటుంది. ఫైనల్గా కొత్తిమీర కూడా వేసేసుకొని ఒకసారి బాగా కలుపుకోవాలి. ఇలా అంతా కూడా బాగా కలిసిపోయాక దీనిపైన మూత పెట్టేసుకొని మరొక 2-3 నిమిషాల పాటు మీడియం ఫ్లేమ్లో మరిగించాలి. ఇలా మరిగించడం వల్ల మనకి సూప్ అనేది చిక్కగా అవుతుంది. చూసారు కదా, ఎంతో ఘాటైన జింజర్ గార్లిక్ సూప్ రెడీ అయిపోయింది. చాలా టేస్టీగా ఉంటుందండి. జలుబు దగ్గు ఉన్నప్పుడు ఇది రెగ్యులర్గా ఒక 2-3 రోజులు తీసుకుంటూ ఉంటే మనకి జలుబు దగ్గు నుంచి ఉపశమనం వస్తుంది. అలాగే ఇమ్యూనిటీకి కూడా ఇది చాలా ఉపయోగపడుతుంది. మీరు కూడా ఈ రెసిపీని తప్పకుండా ట్రై చేసి మీకు ఎలా వచ్చిందో కామెంట్ చేసి చెప్పండి. మీకు ఈ రెసిపీ నచ్చితే ఒక లైక్ చేసి మీ ఫ్రెండ్స్తో, రిలేటివ్స్తో షేర్ చేయండి. అలాగే మరిన్ని వెరైటీ అండ్ టేస్టీ రెసిపీస్ కోసం మన ఛానల్ని వెంటనే సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ బటన్ కూడా క్లిక్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.